চুরের বাচ্চা, হ্যাঁ? তোর খায়া দায়া কাম নাই? আর, হ্যাঁ? কি কথা, কি তুই আরো? বাউ, বাউ, বাড়ির সবাই আছেন কি নাই? হ্যাঁ, কাই রে? আসি, আসি, বাইরে আসি। কাইতে? এই নিয়ে হইছে লেট। কাইতে রে? এই নিয়ে হইছে লেট। কাই বারে? হ্যাঁ? ও। তোমা দিল মোর দিনটা গার মারি। কি করছেন বারে তোমার? সকাল সকাল কিতাই মাথা গরম করে দিচ্ছেন তোমার? পুরাটা দেখিনো, আজ কিতে কি হবে, কাই জানে, পুরা দিন যাবে। ওই, তুই কোনটা যাবো রে? বারে কাই আইছে? ওই বেড়াবা যাসু, মই তো কাম ধাম তো করুগে না, না? ঘুরিবা যাসু মুই। কথা কথা আরো। তুই যে বেড়াবা যাচ্ছিস, কামলা কাই করবে? আগে বাগে, তুই কি ভাবিয়া যাচ্ছিস? মুই বাইরে যাই কাম করিম আর বাড়িত আসি কাম করিম, হ্যাঁ? তোর লক্ষণ কিন্তু ঠিক না হয়। কি হলো? কদি আরেকবার। তুই কি ভাবিস, তোর মর্জি চলিবে? হারগিস নেই। মুই তোর কথা শুনিবা না হয়। মুই মোর মর্জি মতন কাম করি। প্রথমে মুই বাসন মাজি, তারপর মুই রান্না করি। হারগিস ঝুকেগা নেই। কিরে কুত্তা, তুই মোর জিনিস কিরে দেখিস? এটা চেংড়া মানষের জিনিস না, এটা চেংড়া মানষের জিনিস। তুই খালি মোর জিনিস দিবা তুই, দে। আমি একখান মাইয়াক বিয়া করছি, শালা। ওকে বসিয়া বসিয়া মোক হুকুম করেছে। আরো বলে কোনো কোলে বলে চকুলা বড় বড় করছে। হ্যাঁ? মুই কি ভয় পাও নাকি? মোক কি ভাবিছে? মুই খালি ওইলা মানে না, তুই ওই বাদে নে। ওইলা না, মোর বাপ জন্মে কাহো করে নাই রে ভাই। মাইয়াক বিয়া করিয়া, মাইয়া মোক খিলাবে কি, মুই মাইয়া খিলা তো আনতে পারে। হ্যাঁ। আরো তার মধ্যে ওইলা ছোয়া বলা খায় কি না খাইছে রে? তোমার কি অতিরিক্ত তেল বাড়িছে নাকি তেল? তোমার তেলটা মুই ছুটাম, দাঁড়াও গে। ও বারে বা, আসি দেখ কেনে, এ মনে হয় কি নং লাগাইছে। হ্যাঁ, হারামজাদার ঘর। হ্যাঁ, আর মারামারি লাগিছে, দাঁড়াও। ওই যা তুই দাঁড়া রে। শালার ঘর তোমার। ওকে, বাগে, ওকে, বাগে। চুরের বাচ্চা, হ্যাঁ? তোর খায়া দায়া কাম নাই? আর, হ্যাঁ? কি বাদে তুই আরো? কি বাদে তুই? হ্যাঁ? শালা তোর আজ বাড়ি ঢুকা নাই রে। হ্যাঁ? শিক্ষা কোন গেল রে? মারারি, তুই আসিব নাই? ওই নিচার নগদ? মাগো, তুই ওনং করিস না, হ্যাঁ? তুই এসে বস, বস, নে, নে। আরে বা, তোমার কোনো না, মারামারি করো না। এলা করলি তো, তোর বাড়ি চল, আমি তোর বাড়ি ঢুকার নাই। কই রে, তুই কি মহারানী নাকি রে? ছোয়ালা উঠে যায় মারামারি করে, ওইলা তোর চোখ পড়ে না? হ্যাঁ? ছোয়ালা মুই আসে না খাইছে, তুই দেখেছিস সারাদিনটাই? হ্যাঁ? তোর যে কোনো রুটি বানাবা, তুই কি করছিস? যা ফটাফট রুটি বানা, নাহলে আজি এলা হবে এলাই দেখি যাবে ফাটাফাটি এলাই। তুই তোর দেহাটা কিতায় কষ্ট দিব? যাসু তো, এলায়, রুটি বানাসু। মোক আরো বলে রুটি বানাবার লাগে। হেগে বা, কি যে হইল, হেগে বা, কি যে হইল, হেগে বা, আলুলা মানে গেলগে। উপর চোখ দেখে হাঁটিব তো, নিচর দেখি বা পাবা নাই, নিচর দেখি হাঁটিয়া পাবা নাই। আরে মোর এই পিঠ তো নিকলে যাচ্ছে, তুই আরো গরম দেখাচ্ছিস। বাপরে। ওয়ালা, এটা কি রে? ও, ও, বাগে। আল্লাহ। এখানে আর কি বাকি আসেনি, খালি 19 আর 20-এর পার্থক্য আগে। আজি স্বর্গ তো কিছু দেখি। খালি কনেক ছিল বাকি রে, প্লেট খান কুঠি গেল রে। ও বাবু রে, ভগবানটা মনে হয় স্বর্গত খাবা গেছিল, ওই বাদে নে মুই বাঁচে গেছু। ইরি খান লাগি রে। এ বা। ও। No, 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 no. নিয়ে তো গোড়াটা ডেকুয়া মরার না খালি, হ্যাঁ? কিরিং মিরিং। গেল। মহিলা। এ, ভগবান, এটা কোথায় রে? মনটা মোর এলা যে শান্তি পাসে, সারাদিন উঠি যায় রে। দেখু, এরম করে যদি মরিল হয়। কি গে? মুই রে, মুই। আগে। বলো হরি, হরি বল। গৌর নিতাই। গেল এইখান। দেখিতে এতটাই ভয়ানক না, সবাই দেখি ভয় পাচ্ছে। অনেক খায় না তার। কোথায় তো ভয়ানক রে?